హలో అండి, నా పేరు మంజు. మా బాబుకి 6 ఇయర్స్ ఓల్డ్. వాడికి లాస్ట్ వీక్ సివియర్ కాఫ్ అండ్ కోల్డ్తో ఫీవర్ స్టార్ట్ అయింది. సో యూజువలీ వాడికి ఎప్పుడు అలా అంటే థ్రోట్ ఇన్ఫెక్షన్తో ఫీవర్ స్టార్ట్ అయితే అట్లీస్ట్ 1 వీక్ టు 10 డేస్ సఫర్ అవుతాడు అండ్ యాంటీబయాటిక్స్ లేనిదే సెట్ అవ్వడు. బట్ ఈసారి నేను క్విక్గా అంటే నేను ఐడెంటిఫై చేయంగానే చిల్లింగ్ ప్రోగ్రామ్ రన్ చేశాను. అండ్ అలాంగ్ విత్ దట్ బ్లూ యాప్లో టిష్యూ సాల్స్ ఉంటాయి కదా, రఘు సార్ లాస్ట్ టైం టిష్యూ సాల్స్ గురించి చెప్పారు. సో నాకు గుర్తొచ్చి ఇమీడియట్గా టిష్యూ సాల్స్ బ్లూ యాప్తో రన్ చేశాను. అండ్ ఈసారి వాడు 3 to 4 డేస్లోనే సెట్ అయిపోయాడు, యాంటీబయాటిక్స్ లేకుండా. ఒకసారి పారాసిటమాల్ 1 డోస్ ఇవ్వాల్సి వచ్చింది. బట్ ఇట్ వాజ్ ఎ క్విక్ రిలీఫ్. సో ఇట్ ఈస్ ఆల్ బికాస్ ఆఫ్ హీలీ. థ్యాంక్ యూ సో మచ్. ఎక్స్పీరియన్స్ చెప్తాను సార్. నాకు ఈ జాయింట్స్ ఉంటాయి కదా, ఆ జాయింట్స్ పెయిన్ ఎక్కువ ఉండింది. సో నేనేంటంటే దీంతో జాయింట్ అండ్ లోకల్ అని అప్లై చేశాను. ఐఎమ్ గెటింగ్ రిలీఫ్ సార్ దీంతో. ఓ వెరీ గుడ్, వెరీ గుడ్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ.